بسم الله الرحمن الرحيم. ޢާލަމްތަކުގެ އިލާހަށް ޙަމްދާ އިތުރު ސަނާއޭ، އައުދާނަ ސާހިބާޔަށް ޞަލަވާތްތަކާ ސަލާމޭ. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ހީވާގި ޓީޗަރުން، އަޅުގަނޑެކޭ އެއްފަދަ ލޮބުވެތި ކިޔަވާ ކުދިން، ލޯބިވާ ބެލެނިވެރިން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އިންސާނަކަށް ރަނގަޅަށް ކޮޅަށް ހުރެ ހިނގާ ބިނގާ މި އުޅެވެނީ، އޭނާގެ މައިބަދައާއި މައިނާރު ސަލާމަތުން ހުރެގެން. އެހެން ނޫންތޯ؟ އެހެން ނޫނީ އެތައް އުނދަގޫތަކާ އަސަރުތަކެއް ކުރާނެކަން ޔަގީން. މިގޮތުން މި ދިވެހި ގައުމުގެ މައިބަދައަކީ ފަތުރުވެރިކަމުގެ ސިނާއަތް. އާދެ، ރަންބިސްއަޅާ ކުކުޅުކަން ޔަގީން. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދެއްކުމަށް ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ފަތުރުވެރިކަމުގެ ސަބަބުން ގައުމަށް ކުރާ އަސަރު މި މައުޟޫޢަށް. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. ފަތުރުވެރިކަމުގެ ސަބަބުން މި ގައުމަށް ތަފާތު އެތައް އަސަރުތަކެއް ކުރޭ. މިގޮތުން ރަނގަޅު އަސަރުތަކާ، ނުރަނގަޅު އަސަރުތަކާ، ނުރަނގަޅު އަސަރުތަކެއްވެސް ކުރަމުންދޭ. މިއަދު އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ބަލާލާނީ، ފަތުރުވެރިކަމުގެ ސަބަބުން މި ދިވެހި ގައުމަށް ކުރަމުންދާ ރަނގަޅު އަސަރުތަކުގެ މައްޗަށް. އާދެ، އަޅުގަނޑުމެންގެ ގައުމު ކުޑަކަމުގަ ވިޔަސް، ކުދި ކުދި ރީތި ޖަޒީރާ ރަށްތަކާ، މާކަނޑަކާ، މިކަނޑުގަވާ މުރަކައިގެ ބަގީޗާތަކާ، ރީތި މޫދަކާ، ޗާލު ހުދުނަލަ ދޮންވެލިގަނޑެއް ލިބިފާ އޮތުމަކީ، މިއަދު ދިވެހިންގެ ނަސީބުކަން ޔަގީން. އެއްވެސް ޝައްކެއް ނެތް. މި ފަތުރުވެރިންގެ ސަބަބުން ގައުމަށް ވަންނަ ޑޮލަރު އިތުރުވެ، ގައުމުގެ އިޤްތިޞާދު ހަރުދަނާވެގެންދޭ. އިޤްތިޞާދު ހަރުދަނާވުމުގެ ނަތީޖާއަކަށް ވެގެން މިދަނީ، އަޅުގަނޑުމެންނަށް ލިބެންވާ އަސާސީ ހައްގުތައް ލިބުމުގަ މަގުފަހިވެގެން ދިޔުން. މިގޮތުން ސިއްހީ ފަރުވާ، އާސަންދައިގެ ހިދުމަތް ލިބުމާ، އަގުހެޔޮކޮށް ދަތުރުފަތުރު ފެރީގެ ހިދުމަތް ލިބުމާ، އެރަށެއްގަ ހުރެގެން ތައުލީމު އުނގެނުމަށް މަގުފަހިވުމާ، މަގުތަކާ، ބަނދަރުތަކާ، ނަރުދަމާއި ފެނާއި ކަރަންޓުގެ ހިދުމަތްތައް ލިބުމުގެ އަސްލަކީ، ފަތުރުވެރިން ރާއްޖެއައުން ގިނަވެ، ލިބޭ އާމްދަނީ އިތުރުވުން. މިއީ ފަތުރުވެރިންގެ ސަބަބުން ކުރާ އެދެވޭ އަސަރުތަކެއް ނޫންތޯ؟ އަދިވެސް މި ނޫނަސް އެތައް އެދެވޭ އަސަރުތަކެއް ފަތުރުވެރިންގެ ސަބަބުން މި ގައުމަށް އަންނަނީ ކުރަމުން. އާދެ، ފަތުރުވެރިންގެ ދާއިރާގަ ކިތައް ޒުވާނުން ހަރަކާތްތެރިވަމުން ދޭތޯ؟ ޒުވާނުންގެ ފުދުންތެރިކަން އިތުރުވެ، ޖީބުތައް ފުރި، އުފާވެރި ދިރިއުޅުމަށް މަގުފަހިވެފާ މިވަނީ، ފަތުރުވެރިކަން ކުރިއަރައިގެން ދިއުމުގެ ސަބަބުން. މިއީ ކުރާ އެދެވޭ އަސަރުތަކެއް ނޫންތޯ؟ އާދެ، ފަތުރުވެރިންގެ ސަބަބުން ދިވެހިރާއްޖެއަށް އެދެވޭ ރަނގަޅު އަސަރުތަކެއް ކުރާ ފަދައިން، ނޭދެވޭ އެތައް އަސަރުތަކެއްވެސް އަޅުގަނޑުމެންނަށް މިދަނީ ކުރަމުން. މިގޮތުން އަޅުގަނޑުމެންގެ އާދަކާދަޔާ ސަގާފަތް މިއަދު މިވަނީ ބަދަލުވާން ފަށާފަ. މިކަމުގެ ސަބަބުން މަސްތުވާތަކެއްޗަށް އޮތް ދޮރު މިވަނީ އިންތިހާޔަށް ހުޅުވިފަ. އިސްލާމް ދީނަށް ދޭންޖެހޭ ސަމާލުކަން މިވަނީ ބޮޑުތަނުން ކުޑަވާން ފަށާފަ. އަޅުގަނޑުމެންގެ ބޮލުގެ އިސްތަށިގަނޑަށާ، ހެދުން އެޅުމުގެ ގޮތްތަކަށާ، އަހުލާގަށް މިވަނީ ބޮޑެތި ބަދަލުތަކެއް މިކަމުގެ ސަބަބުން މިއަންނަނީ ކުރިމަތިވަމުން. މިއީ މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ކުރަމުންދާ ނޭދެވޭ އަސަރުތަކެއް ނޫންތޯ؟ އާދެ، ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ފަތުރުވެރިކަމުގެ ސަބަބުން މި ގައުމަށް އަންނަނީ ރަނގަޅު އަސަރުތަކާ ނޭދެވޭ އެތައް އަސަރުތަކެއް ކުރަމުންނޭ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.